陕西省省会是哪个城市？陕西省省会是西安，古称长安、镐京，是关中平原城市群核心城市，曾是古丝绸之路的起点，是一带一路核心区，中国西部地区重要的中心城市，是国家重要的科研、教育、工业基地，地处关中平原中部，北濒渭河，南依秦岭，巴水任长安。西安是中华文明和中华民族重要发祥地之一，历史上先后有10多个王朝在此建都。